ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ Snow White Channel ကနေပရိသတ်တွေအားလုံးကိုကြိုဆိုလိုက်ပါတယ်ကျွန်တော်ရဲ့ Channel လေးကနေနေ့စဉ်နေ့တိုင်းပရာလောကနဲ့ပတ်သက်တဲ့ဇာတ်လမ်းလေးတွေကိုတင်ဆက်ပေးနေတာပဲဖြစ်ပါတယ်ဒီကနေ့မှာတော့ဆရာအက္ခဆော်ရေးသားထားတဲ့မြမဗီအလဲပိုင်းအညာဒေတာကစုံနေကြီးဥပဒါဇာတ်လမ်းပေါင်းချုပ်ကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်တင်ဆက်မှုတွေကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတင်ဒမျာတွေကိုသိနိုင်အောင်လို့ဘေးနားက notify bell လေးကိုလည်းနှိပ်ထားပေးကြပါအောင်ဗျ။ကဲဒါဆိုရင်တော့တင်ဆက်မှုတွေကိုစလိုက်ကြအောင်ဗျ။ကျုပ်တို့ရွာမှာ market seat လို့ပြောလိုက်ရင်တော့ရွာလေးမှာကုန်းတော်ကိုင်းဖွင့်ထားတဲ့ပူပူဝါဝမိန်းမကြီးတယောက်ကိုပြောတာပဲဗျ။ market seat ကအသက်က35လောက်ရှိတယ်ဗျ။အညာသူအသားရည်တိုင်းမျိုးမဲမဲပေါ့ဗျ။ဈေးတိုင်းဖွင့်ပြီးမိုးလေးမိုးချုပ်ဈေးထံရောက်နေရတာဆိုတော့လူကလည်းအစီပေပြီးဝလာတာပေါ့ဗျာအရက်ကလည်းခပ်ပုပ်ပုပ်ကိုဗျာမက်ကက်စီကတခြားနေရာမှာသာကက်စီနဲ့တက်ပြီးမဲ့သူစားဖို့အတွက်ကြတော့ကက်စီမနှဲပါဘူးဗျာဒါကြောင့်လဲဆိုင်ဆောင်ရင်းနဲ့အမြဲတစ်ခုမဟုတ်တစ်ခုယူစားပြီးပစက်ကလေးတလှုပ်လှုပ်ရင်းဗျာဒါကြောင့်သူ့ရုပ်ကဝက်ရုပ်ပုတ်တောင်းရုပ်ကြီးဖြစ်နေတာကိုဗျာခမရတော့မြင်တာပြောရရင်အခုခေတ်ရုပ်ရှင်တရုပ်ဆောင်ကိကိရုပ်မျိုးပဲအသားကတော့အတော်ကလေးပူမဲတာပေါ့ဗျာမက်ကက်စီဆိုတဲ့ဇာတ်တိုင်းအလွန်ကက်စီနေတဲ့သူဗျမက်ကက်စီဆိုတဲ့ဇာတ်တိုင်းအလွန်ကက်စီနေတဲ့သူဗျဈေးရောက်နေပြီမဲ့လက်ကလည်းအလွန်တိုတဲ့သူဈေးရောက်တဲ့အခါလေးအလွန်တိကြတယ်ချင်းငွေရောင်ရှာဆောင်ခံတဲ့သူဖော်ဘူးဗျတခါသားကလည်းကျုပ်ကိုအမေချက်သားနဲ့ရောချက်ဖို့အာလူသွားဝယ်ခိုင်းနေဗျကျုပ်လည်းမက်ကက်စီကိုဆိုင်ကိုပဲပြေးခဲ့တာပေါ့အာလူ90တော့ဝယ်တော့မက်ကက်စီကအာလူတွေကိုကောက်ပြီးချင်းရှာတယ်ဗျချင်းငွေရှာကသူ့အိမ်ထဲမှာတန်းလို့မတ်လို့ပါဗျရပြီ90တာပြီတော့ကျုပ်ပြောတော့မက်ကက်စီကအကောင်းခလိုက်ပြီဟဲ့နေပါဦး90တာကိုနှစ်ချက်သားလောက်ကြုံနေတာဟာဒီမှာတွေ့လားမက်ကက်စီကပြူပြဲပြီးကြည့်တယ်ဗျကျုပ်သေချာသေးတော့ချိန်ဝင်ရှာကအာလူဘတ်ကိုမဆိုးစလောင်လေးယိုင်နေပါရောဗျာဟာဗျာနှစ်ချက်သားလောက်ပဲပြီးလိုက်ရောပေါ့ဗျာအမေနင်တို့နှစ်ချက်သားနှစ်ချက်သားနဲ့နင်တို့လူ100ရောက်လာပါရဲ့20သားလောက်ငါဆုံးပါပေါ့ဟဲ့မပြီးနိုင်ပါဘူးငါတိကျမှကြိုက်တာမက်ကက်စီကအာလူလုံးကိုပြန်ထုတ်ပြီးအာလူခက်သေးသေးတလုံးကောက်ထည့်နေဗျ။ဒီတော့လေးနည်းနည်းလူနေပြန်ရော။အာလူတွေတလုံးမတလုံးပြောင်းချင်နောက်ဆုံးကြတော့မှ90သားနဲ့ကွက်တီလောက်ကျသွားတော့တယ်ဗျ။ကျုပ်လည်းချိန်ဝင်ရှာကိုတေချာကြည့်လိုက်ပြီးတော့ဟာမက်ကက်စီဒီမှာချိန်ဝင်ရှာမညီဘူးနော်။လေးဘကိုနည်းနည်းလေးစောင်းနေလား။အလက်ကောင်ရာအလွန်ဆုံးလို့နှစ်ချက်သားပေါ့။ကဲရေးသွားတော့။ဩဗျာသူကြတော့နှစ်ချက်သားတော့ဘုံမပေးနိုင်ပဲနဲ့။အခုသူများကိုကြတော့နှစ်ချက်သားလျှော့ပြီးရလားဟဲ့ဟဲ့ငါဈေးရောက်နေတာစီးပွားရေးလုပ်နေတာဟဲ့တီးကြမှာရမယ်နေတော့ဒီအာလူးတွေကိုစားမှာမဟုတ်လားနှစ်ချက်သားလောက်လျှော့စားလို့လေဘာမှဖြစ်မသွားပါဘူးဟေးရော့ရော့အဲ့ဒါတော့ကြည့်ပြီးတော့ဗျာကျုပ်လည်းမက်ကက်စီပြည်အာလူးတွေကိုယူနေရတာပေါ့ဈေးဝယ်တဲ့အကြောင်းပြောတော့ကျုပ်ကြီးတော်ဒေါ်ပြုံးကြီးကိုသွားတတိယတာဗျာကြီးတော်ပြုံးကဈေးဝယ်ရင်အစ်စ်တောင်းလိုက်ရမှာကြည်နေတဲ့သူဗျာဈေးကိုလည်းစစ်တဲ့ပြင်ဝယ်ရင်လည်းအစ်စ်ကလေးပူပူတာတာရောက်မှကြိုက်တဲ့လူစားမျိုးငပိဝယ်ရင်ငယ်များကြီးအစ်စ်တောင်းတဲ့လူပါဗျာကျက်သူဝယ်ရင်ပဲလက်တစ်စုပ်လောက်ရှားလိုက်ရမှကျေနေတဲ့သူမျိုးနောက်ဆုံးဘာကူမှအစ်စ်မရဘူးဆိုရင်တော့ဈေးရောက်နဲ့ဆိုင်ခေါမိုးကထလန့်ချောက်ကိုလက်တစ်စုပ်လောက်ချိုးဖဲ့ယူတယ်ဗျာဒါမျိုးလူတွေလည်းလောကမှာရှိသားဗျာဘာမစိုးအစ်စ်လိုချင်တဲ့ကြီးတော်ပြုံးကမက်ကက်စီနဲ့တွေ့မှကျွတ်တော့တယ်ဗျကြီးရောပြုံးကတရက်တော့မက်ကက်စီဆိုင်မှာဈေးဝယ်ရင်အစ်စ်တောင်းပြီပါရော။ပိုကလည်းကုတ်ကုတ်ဆဆိုတော့သူတောင်းတဲ့စစ်ကိုပေးမလားဗျ။ဒီအချိန်မှာပဲကြီးရောပြုံးကဘာလုပ်တလဲဆိုတော့မက်ကက်စီဆိုင်ခေါမိုးမှာမိုးထားတဲ့ထလဲချောက်ကိုလက်တထော်လောက်ဖြတ်ယူလိုက်တာပဲ။အောင်မဲတော်ကြီးဒါမှလုပ်တာလဲ။ငင်းကောက်ကိုကုန်းစီအစ်စ်မပေးခြင်းဘူးမှာ။ဒါမဲ့ငါတော့နင်းစီကမရရတဲ့အနေနဲ့အစ်စ်ယူရမှာပဲ။ဘော်ဒီထလဲကနင်းစီကငါယူတဲ့အစ်စ်ပေါ့။အမလေးတော်ကျုပ်ဆိုင်ခါမို့ကိုချိုးရဲအတော်ကြီးရှေ့အိမ်ခါမို့ကိုလည်းကျိုးပါစီတော့မက်ကက်စီကပြောထည့်လိုက်တယ်ဗျကြီးတော်ပြုံးကားတော့အောင်းနိုင်သူအပြုံးနဲ့ဆိုင်ကနေပြန်ထွက်လာတာပေါ့ဗျာအဲတန်းတိုင်းဆိုင်လာတော့မတည်ဘူးဗျအရင်နေကြပါပဲကျုပ်တို့ရောကိုလေနီချမ်းကြတယ်ဗျလေနီချမ်းဆိုတာမျိုးကကျုပ်တို့အညာနဲ့တော့မစိမ့်တော့ဘူးဗျတချို့နေဆိုရင်လေတန်းခံနိုင်အောင်လို့အိမ်ခါမို့မိုးထားတဲ့တက်ကယ်ရီချက်လက်မိုးရီအပေါ်ကိုဝလုံးနေဝက်ကက်တီနဲ့တင်ပြီးတိချခိုင်အောင်တုတ်ထားတတ်ကြတယ်မဟုတ်လားဗျအခုလဲလီနီချမ်းတိုက်တာဘေးနားကအိမ်နှလုံးကဘာမှမဖြစ်ပေမဲ့ကြီးတော်ပြုံးတို့အိမ်ခေါမိုးကတော့အမိုးကြီးကျွတ်ပြီးလန်သွားတာပေါ့ဗျာကြီးတော်ပြုံးလည်းအဲ့ဒီကလေးကမက်ကက်စီစီမှာအစ်စ်မတောင်းရတော့ပါဘူးဗျာမက်ကက်စီကကက်စီရဲ့လွန်နေပြီးတော့ဗဇက်လေးချမ်းနေဆိုပေမဲ့တရားလုံးကသူ့နဲ့မကင်းနိုင်ဘူးဗျာ
ตัวมีดาวจูบ้างเว็บเองก็ยังเลี้ยงชีวิตอยู่อาจุริกูไม่ทุกชีเอ็มยาอะไรเขี้ยกาดีเขี้ยเลวนี่เรียนดูรีบารีไม่ใช่อยู่เลยยาเวชีบีเอตีนับว่าบาบจามาจูเน่เปลี่ยนเส้นยาบูยาจะเอาไปดูดูข้อจาระกูจะมาเกลี่ยตัวตุ่นตาวน่าเลือดมารีมีอารมณ์ใส่แค่นี้เปลี่ยนนี้สวยแม้แค่สิ่งนี้เว็บเองก็ยังเชื่อว่าใส่ผู้จาระบูยาจะเอาเลยแม้แค่สิ่งมันชิดตัวเลยอ่างกันเนี่ยอะไรสุดรูปอ๋อเว็บเองไม่ใช่ผู้สวยหนามา ปาลีนี่เลยลูกอัตโนมัติลูกจีนนี่ส่วนแม้แค่สิ่งที่เป็นเลี้ยงหนามาย้อนมาอีกทีก็แม้แค่สิ่งที่ใส่ในชีวิตของเราเนี่ยตู้ใส่มาเทวดาก็สั่งเออสูรูร่าอารมณ์ยานัยเนี่ยสุรอเอามาดูรูรูบีส่วนแม้แค่สิ่งที่เป็นพี่ยานาบ่ถ้าจะเล่นตัวเนี่ยไม่เก่งนะผมก็พี่ยานาบ่รู้เรื่องแม้แค่สิ่งที่มาสีตาเวียนะแล้วน่ารู้ขนาดไหนเนี่ยมาลูเล่นสุรอแม้แค่สิ่งที่เกิดสิ่งนี้เรื่องเดียวเราก็เลยติดสีสุรูบี คลีมีเดียวคลีขาดขึ้นชีวิตสีบ้าเวรับบ่แม้แต่สิ่งคลีอุดรีอ่ะก็มาเกี่ยงเนี่ยเชื่อสิ่งอาจีบาลาลูกพี่อะไรจ้ะน่าดีนี่บ้าเวอริกลีก้าพี่พี่อะไรก็เปล่าตัวนี้เราพี่อะไรก็ว่าว่าตัวตัวกลีอ่ะไปมีมีมีอะไรพี่ทว่าไปอย่างเนี้ยแต่ถ้าแม้แต่สิ่งแบบนี้ลูกไปเจ้าจ้าทำเนี่ยแต่ข้าด่าเลยข้าด่าลูกพี่หายเดียวแม้แต่สิ่งสิ่งเว้ยยี่เด็ดตัวลูกพี่ทำเนี่ยแม้แต่สิ่งพี่พี่เนี่ยเสียลูกไปอยู่ เจ้ากับพี่ชี้ใจไปมีตีไปเจ้าเลยเนี่ยรู้ทับพี่อยู่ชี้ใจก็รับพี่อยู่ดีไม่แก่สิ่งอะไรรู้พี่ไม่เอาเรื่องนี้ไปเลยรู้พี่หายยิ่งชีวิตไม่มาอยู่ไอ้รู้พี่จีเลยเจ้าเนี่ยพี่อยู่ยากก็จะตัวละคู่ที่กูพี่มันรับรู้บ้างเนี่ยแต่ยังจะจีมาไอ้เนี่ยจะรู้อะไรรู้พี่หรอไม่แก่สิ่งนั้นสิ่งนี้ก็ดูเรื่องมาเก่าเปล่าไม่แก่สิ่งนั้นยังไงงานอะไรเราส่งยังไงไปเปล่าไงไปไปรู้จีมูชูบีเอช่วยอะไรเปล่าช่วยปัจจุบัน
ก็ยังมีอาการใส่ตาผิวเราวาสนาปารีสุรอตัวเองเชื่อผู้เสียชีวิตทบีผู้ที่เป็นใส่ท่ามันเอวยาผู้เสียมาผู้ที่ชีวิตตีนีราบุมีรอมาแค่สิ่งก็เพียงเช่นทวารีอ่ะเฮ้ผู้ที่ชีวิตก็ลูกพี่ทวารีจ้าจ้าผู้ใหญ่ดีสวยเลยเสียงอยู่เนี่ยเว้ยมาแค่สิ่งอะไรลูกพี่ต้องยังเล่าจ้ามาก็ยังมีผู้เสียงก็ผู้ที่ชีวิตก็องค์ใหญ่ด่าเลยเนี่ยผู้ใหญ่ดีเลยพามาไม่ดีเว้ยนิวยอร์กไล่ลาบายอ่ะ แต่ว่าเราจะรับผู้ใดก็ไม่พอไปเที่ยวไปอยู่เลยจะเรียกมาแก่สิ่งต่างๆที่เราพิจารณาดูอย่างเป็นพิจารณาไปทีนี้เลี้ยงเจ้าเนี่ยเจ้ามันน่าสงสารไปอย่างเรียนเนี่ยเสียไปหรือเปล่าอาเมียเจ้ากูพิจารณาเฮ้ยแล้วก็นี่อะไรมาเสียงเหรอมาแก่สิ่งใดมาสักหน้าต้องไปทำอะไรงานจะเป็นผิวหรือเปล่าเนี่ยอันนี้ว่าเราขายหนูเจ้าเลยไม่ไปเลยภาษาอังกฤษอยู่แก่ไปอย่างมาแก่สิ่งสิ่งกูทำให้เราบ่อย มาเกสียาตุสัยมาท่านี้เนี่ยแล้วเทมาเลยเจ้าดูไปพยายามจะลุกขึ้นมาเลยมาไปจวกใกล้ท้าบีจะจุดจนเนี่ยสาหนีเดียวมาเกสีสาขานาชีจะชอบพิจารณาเนี่ยเจ้าพี่รู้มาเกสียาเขาเนี่ยบีมาจะชอบจูซานี่เดียวตู้ก็ลงมาว่ากูลงยิ่งสุดรอเจ้าเนี่ยมาชอบไหนบุบแล้วทว่าก็สายนายกูอาศัยแก่บีมาชอบไหนเดียวเจ้าเลยมาเกสีกูมีโน่มันที่ไหนเจ้าหนาเนี่ยมาเกสียาเลยเดียวมีเนี่ยสาหนีประจันเนี่ยมาเจ้า ว่าหนีอะบ่เบียเอาไหมเนี่ยมีเงาว่าหนีเปลี่ยนอะไรสิเด้งาประจันเนี่ยงาสาระพาพิษเลยสาโรสาระบ่เบียมาแค่สี่คนว่าเลี้ยงข้าวสี่คนพี่หนีเบียถ้าจะเลี้ยงมีอะไรโอ้โหงาใส่เลยลาวไว้ดีงาเลยสอสอข้าวหนีงามาลูเจมูเฮมาลูเจลูมาอยู่ด่าตีบีละมาแค่สี่ก็ใส่โมน่ามาใช้ท่าเลยไอ้เจ้าเนี่ยงานนี่สาขนาดละกูเท่าไรเดียว เจ้าเป็นสัมผัสได้ด้วยมาแค่สิ่งก็เปลี่ยนอะไรเนี่ยงาเป็นเปลี่ยนอะไรเนี่ยนี่น้ำว่าว่าลาบีแล้วก็ว่าลูกตาลูกบ้านอะไรเฮ้มาแค่สิ่งเปลี่ยนอะไรสักการะจะไปอยู่เจ้าเย็นเนี่ยเต็งเนี่ยพี่ตัวทำยังตัววารีรูปเป็นรูปย้อนอะไรรูปย้อนใครอะไรดูว่าตะคุกคุกพี่เจ้าได้สูบีจ้าบูชาเลยมาหัวนะแต่ในเจ้าเลยพามาแบบย้อนไปเปลี่ยนเนี่ยเป็นสังกูยูบีเอ็งกูปีเดียนละเกเรียบเฮ้ยแล้วก็ยี่สิบตัวเปลี่ยนเลยมาพี
ဥပဒါကနွားတအုပ်မောင်းလာရင်းနဲ့ရည်ကျဲကျဲနဲ့နားထောင်နေတဲ့ဗျာ။ဘာလဲပြောတာ။ဘာဖြစ်လို့လဲလက်ကောင်ဗျာ။တကယ်လဲဟုတ်တာပဲ။မင်းပိုက်တော်မှာနည်းနည်းစူထွက်နေလားလို့။ဟောဗျာ။ဥပဒါကမတည်ဘူးလား။မကက်စီကနှုတ်စည်းရည်။သူပြောရင်တခုတော့ဖြစ်တာပဲငါ။ဥပဒါကကောင်းတဲ့ဆက်ဆက်ညင်းနေ
จำไม่หมดหรอดูกันมาอยู่ซะมาแอนจ่าเลยก็เข้าตัวว่าแอนจ่าเลยล่ะก็ได้ว่าเชื่อจริงๆมาเรียนอยู่แล้วหรอตีวันนั้นตีวันนี้จีจ้าพูดพิมพ์นี่เราเนี่ยยังแต่ตอนนี้เรียนอยู่ทบิโอกางจีสักคำมาเจียวอยากรู้ทำให้แค่จ่าเลยอุมาสุบารอกว่าจริงๆเบลลี่จีก็จีไรจ้าทว่าไรจ้ามาลากาลีจีก็จีไรจ้าแต่ตีสูงเราสีเดียวเบลลี่จีบอกมีอ่ะเชื่อจริงเราสีเดียวสูบิโอเรียนอยู่ทบิโออายาวันละ ไอ้เราเบลล่าแค่มาเดินรถโน้ตซีเรียตัวนี้จุ่ยตีไปนี่เด็กอ่ะเป็นยังไงแกนว่าจะเดินเดินตัวเลยช่วงตัวนี้เราจะไปตัวเดียวจ่ายเลยกว่าอะไรกูแอนจ่ายไปข้อจ่ายแล้วท่าจังนี่เป็นยังตลอดจุดตัวไอ้น้องเป็นน้องที่กูขังว่ามาจะมีสายท่าเลยเจ้าพี่ยงตีไปจุดตัวจีนแล้วจุดกับเรื่องยงยงเปล่าไม่ใช่เรื่องยงเนี่ยมาช่วยเราเลยเปล่าแล้วที่สองเนี่ยเปล่าเลยสูงไม่เปล่าเอ็มอะไร จ้าเลยแอนจ้ามาสู้กากเวจะนับพิมพ์มาบ่เกลือกูใส่ผิวท่าเลยตีเนี่ยนี่กูเตะเรากันเรื่องยูเนี่ยชูรูแอนจ้าเราไม่ชนะเนี่ยไอ้มาสี่เดียบสู้ทำไมสู้ดีกว่าเพี้ยสู้ไปอ่ะแต่เป็นยังเป็นสิแต่การยังมาเพี้ยไปเลยลูกชีไปช้าเลยยังไงกว่าไอ้ลูกเราเองแอนจ้าเราเองแอนจ้าเนี่ยประเดี๋ยวเราจะนี่แอนจ้าเลยสี่เดียบกว่าสบายอย่างอันนั้นก็รอคลีตั้งยืนในสายเดียบกว่าคลีดีว่าผิวนี่เดียสุยว่าอะไรจ้าทว่าอะไรจ้าเรื่องมันจะยา
ไอ้คลีกูเลยสาจีไล่จ่าเลยมาเปลี่ยวยาวยาวีแต่ก็สาวกษานุเนี่ยคลีกูเลยสาไล่จ่าเลยมาเปลี่ยวสุยาวกว่าคุณน้ากาลุนโนซีเอตุเนี่ยตุยรออันจ่าตัวเด็ดอันจ่าเองเอริคลีอาชูชาลามิจ้าก้าเบียชูเปลี่ยวลามิเป็นลีกว่าไม่รู้ยูซาจ่าเองกว่าท่านเลยเปลี่ยวลูกไม่เอาหรอกเปล่าไอ้ลูกพี่เป็นเหตุเราจ่าเชื่อลูกจีเรียกเราคลีอันจ่าเองเรียนเนี่ยนับไปไม่รู้สอเรกงยิ่งโจรสิเนี่ย คลีดกูเลยบอกอาจารย์นี่เอากูพูดแต่เสียชาบีอะไรพี่เองกูยังจะดูกูมีพ่อวิโยตัวป้าก็ช่วยได้เอเชียมาคุณก็อยู่ได้กูสมัยปีอะไรจำมาเอามาจ้าเรามาเลยกว่าแต่เราไม่ใช่ดูจีดูมาเลยนะดูนายตัวนุยังสูบวิโยกูยังจะดูที่ช่วยได้ดูที่ดูได้ไม่กูไม่ได้สมัยมาเชื่อสุดท้ายจ้าเราบอกว่าเฮ้ยไม่เฮ้ยไม่กูยังมีมวยงาชิ้นอยู่กูจะสมัยมาดูได้ที่น่าเชื่อมาแต่เจ้าหนี้มาเปล่า คู่ที่เราเอามาด้วยเราเนี่ยสิเฮ้ยอะไรตัวเราไหมน้องเจ้าหมูนี่เราเห็นหรือเปล่าท่านเห็นว่าละอู้คู่มันก็สิ่งจะจู่ว่าอะไรจะเปลี่ยนอะไรจังฮะจู่พี่นี่อะไรสิ่งที่พี่เอามาอยู่อ่ะจู่ที่คู่มันพี่เห็นเราว่าละนี่อะไรตัวเจ้าหนี้พี่มาบีกว่าเอ็งจะอะไรสุดอ่ะคลีปพี่เดือดเลยจ้าวละฮะกว่าลูกจีพี่เดือดเลยตะข้ามาจ้าวมาบีกว่าจู่มีสามเด็ก อุมาลาเปียมาเจ้าเลยสิ่งที่ตายยาเราเลยเปียเอ้ยลูกพี่ชีวันเนี่ยสุรากาเลยเอ้ยนี่ก็เนี่ยเปียเนี่ยเป็นนี่สาหร่ายที่สุนามะใจใส่ก็รับเชื่อไม่รู้ไปเจ้ายูซาบีเอ็งกูอภิเษกนะเก็บเอาเลยเปียเอ็งยังจะไม่รู้สาหร่ายเปียยาเรศเนี่ยยันนี่เราอย่างนี้ก็เปียอะไรเอ้ยที่กางเปียยาเรศก็เปียยามายิ่งชูไม่สูบียิ่งกว่ากันไอ้เจ้าเสียวเลยมาลูกพี่น่าจะปล่อยละเปียเจ้าพี่แล้วน่ารู้ท่าเราออนไลน์มี เจ้าพี่น้ามาประสบเลยประคบมาเจ้าพี่ยิ่งชูบุญเรื่องนี้เนี่ยกูยิ่งอ่ะฮ่าแล้วก็ยังแล้วไหนกันอาพี่จ๋าเลยคุณยิ่งยิ่งยิ่งมาเป็นไทยทุกอย่างกูยิ่งอ่ะน่ารักจริงเลยเปล่าจริงๆนี่เรื่องที่เป็นอะไรมาเจ้าพี่น่าก็เทียนน่าปองนี่ไปอ่ะกูยิ่งน่าจริงกูเป็นมีมีเจ้าเลยก็ดีดีเข้าไปจุ่มดีกว่าอีเนี่ยกูยิ่งเจ้าพี่น่ามาบูเนี่ยน่าพี่พี่ทุกอย่างนี่ก็รู้เรื่องด้วยไหมแล้วก็ ยี่ชูที่อาศัยเดียร์เมียชูอะไรบีย์ยี่ชูเอาไปวะกูยี่เปล่ามาเจ้าเลยยี่วัยก็ยี่กูแต่เวลาเนี่ยแค่เปียเอาใจอะไรจะบ้าไปเปียชูรู้เส้นมาไปเปียยี่วัยก็อีเส้นนี่อะรู้ไหมมาตีเองยี่แกยี่นี่อะไรหรอที่ยังอะไรเปียกูอีเลยยี่ชูก็สาวนี่อะสูรอเจ้าเลยยี่วัยก็ยี่กูแค่เปียเมียเมียหลงชาอะไรเจ้าแต่ว่าเราไปหลงยาดีแต่กูรู้หมดเช่นเดียร์แล้วเปียอันนี้ยาดีอยู่ดูก็แต่เราไม่เอี่ยวเปีย อ่ะคุณมาเป็นเอเยก้าอีไลจ้าดูมาอยู่จุดเสียบยาเรามาไม่ได้ไหนหรอกหลิงอาศัยกับเราทำวิโอประสบเหตุในวิเอวัวกูพี่เจ้าหน้าเก็บไว้อยู่เปล่าแล้วก็ลีนฟ้ากูเชื่อเป็นนักเก็บวิไม่ได้เสียใจตรงนี้พี่เจ้าหน้าเรื่องกูพี่อาทุ่งเส้นในจีเนี่ยจะอุ้ยซาเลบีเอที่เชนี่ตรงนี้เปล่าเชนน่ากามาจะต้องเชนใช่ไหมโอ้ยูรินเชื่อใจกันในวิเชนี่ต้องเชื่อใจเปล่าชีโมชูบีมีการสูรินยาซาสูซาจ้ารอจุ่มเฮนไนโนบ่าวเปล่า
ทางงูนั้นมองสองจ้องทางไปดูแลพักการเลยจะเสียสละตรงนี้ทั้งเปล่าแล้วก็มีภาพพี่เนี่ยเลยเช่นไรจะมีฮะลูกพี่จ๋าเลยดีใจนี่มาเช่นทายาเลยดูมีอะไรจะดูเปลี่ยวเลยนี่ฮะยาวใจมันนะมันดูไม่ยาวจุดเช่นเลยจุดเช่นเลยเปล่าทำไมเดินลงมาเลยไปสาวนายเนี่ยเจ้าเอ็มบอกกูอภิเตลายไปอยู่สาวนี่แท้ๆชงทายาไปอยู่ แต่ไอ้ล้อมาชีเรียมาสาวนี่ก็ชงท้าเราออกมามันเวียวเปล่าพี่ก็รู้จักกูสั่งจีบอยู่แล้วก็เนาะพี่ไปที่ไหนกว่าเก๋จีก็ยิ่งเสียใจอุ้มมาจีก็เปลี่ยนไปแล้วกว่ามันจะมาบุกูยิ่งเสียใจอุ้มมาจีก็ช่างทารีอุ้มมาจีก็จะกูสั่งตาไปอยู่ชีวิตเราพี่ไปเลยอีเส้นเลยมาฮะงั้นพี่ทำอะไรไม่ได้จงงานสิไปยังไงก็ยังไปอยู่ในใจเนี่ยแต่ไม่ก็ยังไปอยู่ในจูเลอร์เลยเปล่า คุณแม่ไม่รู้ว่าก็ช้าราสุรอ่ะงูจะท้องท้องเลยบ่ไม่ก็ไม่ค่อยจะลงเนี่ยแค่ไปอ่ะเจ้าเลยไม่ค่อยกูเล่นเนี่ยการอะไรจีเฮ้ยแล้วก็การอะไรการดีฮะแต่เราบูเราไม่ก็บูเรารู้ท่าพี่เอาไปไหมเจ้าเลยไปมาบูสุรากูมาแข่งสายอ่ะบูเนี่ยไม่บูเรารู้เลยไม่ค่อยกูเจ้าก็เล่นเนี่ยไปการอะไรจ้าพี่ว่าไม่รู้ไม่ยังเนี่ยอะไรไม่ค่อยกูมองอะไรไปอ่ะงูจะท้องท้องท่าเลยก็ยังเจ้าอีกอ่ะเจ้าเลยจ้าเนี่ยก
ยี่รีบุรีมอตองนี่เจ้าก็เอ็งอาจจะวิ่งกับทุ่งเส้นในจีนี่จ้าเลยเนี่ยเจ้าเลี้ยงมาค่อยกูพิจารณาไปอยู่ใช่ไหมก็อเมียฮะเจ้ากูยี่รีบุรีทำมาเนี่ยอเมียก็บ้ามาเล่าชาเร่เจ้าเลี้ยงกูยังพิจารณาเรื่องโอจีกูแล้วนั่นเป็นส่วนอยู่ไหนไปอยู่ภาษาไทยกูสามีต้องไหนไปกูยังพิจารณาผู้บุญกูมอช่างนี่เจ้ากูจีบอยู่เสียสียาจีอยู่เอ็งอาจจะวิ่งอาลงอายุอากงน้องเที่ยงกงจ้าเลยเนี่ย แล้วก็ว่าอยู่อยู่อย่างนั้นพี่อาเยี่ยมอยู่ไหนดิเสียสิ่งอุ้มแม่จีก็บ้ามาบุบวานเลยเนี่ยงานสิ่งต่อไปตีเอ้ยไหนก็งงมาบ้าเก๋สิบวันเดชเจ้าจ้าวรอนยายมินิสุรอาจจะไปบีบีอ่ะพี่เลยอุ้มแม่จีก็สิบวันก็ท้อใจจ้าเลยอุ้มแม่จีก็บ้ามาบุบวานพี่เอ้ยบ้าเปลี่ยนเส้นบ้าวายอย่างเนี่ยอุ้มแม่จีก็ทำมาปูเนื้อสูบไปไม่เพริ่มอ่ะเพริ่มก็จู่ก็ปูเป็นบีบีอ่ะ เจ้าก็เลยตั้งมาตั้งตาเลยกูใช่ไหมใช่ไหมเจ้าบอกว่าเจ้าเทนอ่ะตัวยูตายอยู่ที่ไหนกูเทนอ่ะไปอ่ะเสียใจเลยเปล่าเจ้าเลยเจ้าตัวยูเนี่ยอุบาตาเขาขอพี่ว่าเปล่าอเมริกาพี่เนี่ยนะกูจีเลยเปล่าอเมริกาจีก็เจ้าตีว่าเลยอุบาตาก็สูสุรอเมริกาตีพี่ว่ามาขอเจเน่ปงเจเน่เปล่าอุบาตาเขาขอพี่ว่าเปล่าอุบาตาอุบะมาเปล่าน้องสาวน้องพี่ก็กางยี่เปล่าเลยจีเปล่า ตอนยังแต่งยังส่งพ่อแต่ยังลูกอุบาตาก็ไหนเนี่ยสุรอกุยกับอุบาตาอีกอ่ะพี่ตัวมาอยู่ตีมาจ้างเงินมาไปอุบาตาเช่าหน้าตาเบียอุบาตาเราเจเนียรุ่ยก็เจ้าหน้ากันเลยเพื่อพี่ตัวจ้าเลยเจ้าก็เราสามโมงจีเอ็มเอาตัวทันรู้ปะแล้วก็ไม่ปรับเสียใจเลยเจเนียเบียอุบาตาก็เจ้าเล็กกูกางจีบีก็อายุแค่ตัวเล็กนี่เองเบียฮะแล้วก็ไม่กูรู้ว่าปู่จะดีสักหนึ่งปีปะ อุบาตาเปล่าเราเจ้าหนี้จ้างอะไรจ้าเนี่ยอภิญญาเนี่ยปู่สู้ว่าตีมีหัวหน้าอุบาตาตีอาเมียบีเมย์คู่แล้วก็ปงเซนจีอาตีกองปองเลยหลงพี่กูว่าตีอาเลือดดาทำมาบูเจเน่อุบาตาก็เจ้ากูตีชาจีเนี่ยไม่บาลีสามีบาลีเปล่ามีดีเลยนะก็เจ้าเลยกองข้าในเนี่ยมาเกสีอุบาตาเกสีฮะหกดาวเองไม่เอาไปนะก็มาเกสีอาวันดูชาลูกบ้านเราเปล่าไหนจ้า อภิรูมีอยู่เลยมีลงนี่ผิวของจ้าเลยเนี่ยเฮ้ยมาเกสียนี่พาพี่ไหนอยู่เนี่ยแล้วก็ยังอเมริกาไม่ยอมเลยเจ้าพี่สกับพี่ของพี่เนี่ยภาษาฮายาอีน้องมามาฮาเจนอวี้อุบาตากาอเมริกากูจีบีอ่ะมันจะต้องอะไรกันฮะมาเกสียสิยานี่พังท้องไม่ได้สุนทรีอะไรมามาเกสียสกับพี่ไม่ยอมมาเกสียแล้วก็งูว่าลูกจ้าลูกมาทารุพี่ไหนจะได้ฮะเฮ้ยมาเกสียโน้ตสี่เดือนมาฮะจ๊อ แล้วก็เราทุกคนพิจารณาเองอุบาตาก็สั่งตัดไปอ่ะแม้กระทั่งเราสิ่งนี้มาเก่าอ่ะไม่เอาเลือกชาเลยเท่าไหร่พี่น้องกันเลยจุ๊ยแต่เราไม่เอาส่งนี่เนี่ยส่งอะไรกันไปให้เราบอกอุบาตาเจ้าตาแล้วก็เก็บเอาอเมริกาเราต้องใช้บุญยามีเปล่าอาบุบาเนี่ยที่พี่น้องก็เงียบดีเองไก่ชาวนาบุญยี่สิบเอ็ดจีจะเข้าเราเองสามเดือนเนี่ยยุ่งเหี้ย กูยังเอาว่าเราขายในได้ยูนานี่เปล่าไอ้ยังต้องเจ้ากูไอ้นี่จะขายมีอ่ะกูว่าเราก็ช่วงนี้แล้วนายพี่อ๋อเจ้าชีวิตเรื่องดีมาเส้นทางมีสวยเลยเปล่า
那长腿马来冲你斗的，比较那高马冲的也，这长腿不抠马来冲的也是呀。第二天知道的有来老点呀，不说过来小龙有马点查了不？为啥会出太阳了？周边前来一张表里话呢？比比说明谁个机构单位要周期为了追加那边，啊，包括国在抢那边。这边阿里稍微在抢了，老多周周阿里嘛帮帮阿里这边玩玩，这边的老宋那边的再有来了。现在来追过来，第二单位老贵来的，等你来来不啥个八十八十的又便宜吧哟。第一前提就没得打的一边，给来讲伊，没不在乎下场来噻。都不在乎哈查来着，乌巴大哥，谁越高呢？雷维亚里的皮皮特地买哟。之前都不在这个呢，上位安慰某的都没有，因为这个德沃沃呢，穿哪牌哟呢？美国人了没乌边，结果因为这边穿的，乌巴大哥特地来，安慰这个我们呢穿来呢不？这呢是老特地皮皮说嘛，不是这个会高穿了的，就连什么医疗费的皮皮女拿来不边？我那个高级是个三来手右臂哟，走那铺嘛三年的包里边，老赵那边研究你呀，那我那块珠光赤道里的那地方，三位包来吧哟，二三位包你们家包边，三位个的皮皮呢也标价了那边，走走去个罗背景里的三间机位都拿不，二三间里个的皮皮也标了一老赵，走一半嘛三一里的数学多嘛哟边。周了地区来的皮皮女的那个看啥米也别。比较嘛偶尔大家周的高楼不周的姑娘都别比为啥会变为开呢我拿来感觉我到基督的马人嘿几个我想抓住给他。偶尔大家没有在搞表皮的。我留好在搞他周也丢入大楼给你留好诶周都给别人。偶尔大家是搞表里的钱马人周的不满区域数那里边。阿皮亚欧巴达国际呢，他说没开始呀，变样在欧巴达。欧巴达个刚卡皮亚，第六批来不得及，就见到没开始呀，那个格雷个细细包包细耶，谁在养你呀啦？在来土耶，阿包个来收地的时候，都没见那点土里嘛，伢子没得及，阿里没见那点田嘛，变样在第二来把钱发你来呢，就见到阿里变样在个没开始过部队那里嘛。马克思的不忘把比较马克思的罗罗尼平常的亚当的表面的这些。但是多少马蒂来马蒂把他们都要过表来表面都按那个干大把手啊留一个来比较就在周卡比尼亚我的这些。他说周六马克思有不留留下没有完了。都要太多的不够而是边头未来的我过想往哪有完了都有个都要太多的了嘛马蒂的都要不都看嘛啊。乌巴达个可彪彪呢？不过啊，乌泰勒都个嘞，都没得样泰勒水，俺们个嘞都没得样臭皮呀！我讲，俺那边来着，没俺谁家个来讲伊？乌巴达个变多少人？就来六个不个的撇多一边，谁家乌麦几个嘞？高几个变来不比来帮伊？俺人家的伢罗走嘛，哎没伢呗，工商给伢不？老的呢，本来来那嘞就来乌巴达一个穿哪给呢？乌巴达为啥哩把伊来比较生来骗你一边？来讲。麦克斯把债的来说了，没得了。阿彪，麦克斯把债的啥啥做了，什么阿彪？哎，我打算来啥子样的户倒回去噻？就原来出去的，原来买个就嘛麦克斯的债，把亚洲玩一回，别那些不会比较，本来该拿给他阿彪。乌巴达一个要着乌巴达个，哎，把亚洲玩一回个，蛮猛的这边。下边这个，第一亚洲玩一回个，麦克斯有他追来着。准备呢，都去土家门去嘛吧。就连麦克斯山那，我要了给他包边。麦克斯家山西嘛，他们是山里的呀。麦克斯，麦克斯。哦，那个嘛啊，给阿伟进来。阿伟包边，不要叫万里追哟。麦克斯有的第二段了呢，麦克斯啥不回来给他。麦克斯面楼里想在多那边。哎，他说他要哪转了？他包边，要要要。不要叫我在哪里把狗三倍来着？麦克斯家阿亚万那有人，杜米亚国的北部政策方面，杜米亚是要着巴亚亚长路前的麦克斯家，周围区域不要叫为狗着阿亚巴亚瓦萨里这边，就连杜国区呢，啥呀啥？杜米亚是要亚拉说，他偏那偏的啥的那个，可妙杜米亚不对的呀，
แน่นอนแน่ดีเลยเปล่าซ่าซ่าเจ้าสิเทกันนี่เจียวเนี่ยมีเลยเปล่าเบียเจ้าเปล่าเนี่ยเสือกูกับแม่แกซีซ่าเลยกันขนาดนี้ที่กูนัวหนาเลยเปล่าสามีตัวอีมาเจ้าแม่แกซีเดียวเลี้ยดูว่าวันนี้จะมีเดียวแต่หนาตัวเปล่าเจ้าเลี้ยแม่แกซีน่ากันนี่อัตตาเลี้ยชั่วหนาเปล่าช่วงเวลาคู่มาช่างจีนี่หนาบ่แม่แกซีเดียวจะได้เดียวแต่หนาเองน่าจะทัวร์มาอยู่เนี่ยแอนน่ากันเลยเสือกเปล่าเพราะเสือกันนี่ยืนอยู่เนี่ยดูยินดีว่าวันนี้เส้นนี้พิชเชอร์จะเอี่ยมีอันชั่วหนาเลยเปล่าแต่เช้ามาเลยเราเห็นว่าเสียงเสียงนี้ป้าดีเลยเปล่าแม้แกซีเรามาตัวนั้นกูเปลี่ยนจีนเนี่ยเล่นอะไรเราต้องเอาเฮียเนี่ยใส่เนี่ยกูเปลี่ยนให้ปีกว่าอยู่ละอะไรเช่นนี้สิบแม้แกซีเดียวภาษาไม่เสียวอะไรเปล่าตัวบ้าเปล่าบ้ามากกว่าพิชเชอร์อะไรเปล่าว่าจะเล่นอะไรมาดีอยู่ยินดีว่าแกซีเนี่ยเราหน้าไปจ้ารอเอเชียงก็เราไม่สู้เราเปล่าเอเชียงก็แกซีเนี่ยได้ใส่ อะไรนี่ก็เอ็งอาจจะกลิ่นแก๊สโซเดียมนี่ปะอเมริกาเอ็งจะเนี่ยอาลูเนี่ยเชื่อไหมโซโลแม่แกซีใส่กูจะปีละแก่เปล่าอาลูงาเสียดาลูเปล่าเลยหรอแม่แกซีอะเชิงวินเอ็กเอาเทปีเชิงเลยเปล่าแม่แกซีเชิงวินช้าอาลูรีบไปกูเนี่ยช่างดีดาลูงาจะทำหลับปูไม่ใช่เนี่ยแกรู้ไหมใช่ไหมเปล่าอเมริกางาจะทำนี่หรอเปล่าไม่มาเนี่ยหรอเฮ้ยยูดะยูดะตัวหรอจะเปลี่ยนทุ่งเสียงตัวหรอเปล่าไม่มาเนี่ยหรอ แม่แกซีเดียวแม่แกซีว่ะล่ะวันนั้นจะมาอยู่มาดูได้ยังสิ่งอื่นสุดเลยสักการณ์เลยสิ่งมาแม่แกซีเอ้ยคุณดูอาลูงาจะทำปูเทไปได้เดียวแม่แกซีเลยคุณดูยามาสิเปล่าเจ้าเนี่ยไม่ไปได้เดียวพี่เจ้าเสกูเป็นอาลูเอจูบีอ่ะพี่ชั่วไรเดียวเฮ้ยแล้วก็เนี่ยว่าพี่เจ้าเสกูเป็นอาลูเอจูบีอ่ะพี่ชั่วไรเดียวเฮ้ยแล้วก็เนี่ยว่าพี่เจ้าเสกูเป็นอาลูเอจูบีอ่ะพี่ชั่วไรเดียวเฮ้ยแล้วก็เนี่ยว่าพี่เจ้าเสกูเป็
Pia? Tu pia lo nebe, jayo la mi yore pia. Oh, makasi, makasi. Makasi dia, a jengalo, masika dodalo. A luzi gale, a jenzi, mahoda ure pia. Te le si wa izi gwe, nita pa pia. Di pigaro, todo kanye yiga, pipia kere, a pipia. Tu mami lodo, todo ta sanani, satoni lama, piki abobia. ดาริโดกะอโกจีดอกมาดูบิวก้องหลอชีดียาเปียงเงงอองซอยคอนเนคชั่นนี่หลอช่วยกุยตันลันเนี่ยปี้นี่ได้เฉยม้อเปียจู่ๆเงงเงงก็ล้วยาดีซอยจัวกะคลีรี่ก็อลุดิไว้กูลุบไปยาละท้องซะเปียเปียคลีรี่ตั่วดอกอลุกะนำยูชีเปียตะเปียวก็รออยู่อะไรมามะจีดีแมรี่กูทุบไปยาละอลุบบาเปียจู่ๆก็รอมะจีดีงาทุเยดอคอราบ่จัวเรก็มะจีดีจั่วแต่ไอ้นี่มาตั้วไปแล้วเลุยาละบ่ มจีรีโกตะไบดาโกต้มยาเนี่ยมจีรีทุจาล่ะเปียตะชั่วไอ้นี่ก็တော့ตะไบดา 4 มจีรีทุเรสู่เราก็ญัสิเรเมียงเปาะเปียยอมเมียมจีรีโหเก้บ่ติดิยอทั่วตั้วอตูกะลีเนี่ยทุยะเลยเมียก้วยก็တော့อแท้ก็อเสรีฤอตาฤทุจะหาบ่ดีโลเนี่ยตะนี่ยออรินีอ่ะถ่ายพี่มจีรีทุจะหาล่ะมจีรีอเจ้านี่บ่ฤเลยตื่นจ้าบ่เมียมจีรีทุราก็ดีใต้จิเนี่ยลွယ်เลยเทียะบ่เมียยีชีทุยะเรอลุสู่เราจาๆลุกบ่ลွယ်อูเปียทุเจนเนี่ยหลูเบตะนี่ก็ทุจะจ้า ဒီကြောင်လေးထူရင်လက်စမြားသားလို့မကြီးသေးတဲ့ကအစိတ်ကမ်းထွက်ပြီးမျက်နာကိုလာမရင်လေတေးအောင်နာတက်တာဗျာဒါပေမဲ့လေကလေးတွေဆိုတော့တေးအောင်လေးတရားအပြိုင်ဆိုင်ထူတယ်တနေ့ပြီးတော့လို့ကနေကဘဏ္ဍပိုက်တာထူနိုင်တယ်ငါဘလောက်ရတယ်ဆိုပြီးအပြိုင်ဆိုင်ထူကြတော့အချိန်ကြီးကကုန်မသိကုန်ပြီးပျော်ဖို့တော့ကောင်းသားဗျာရလာတဲ့ငွေငါမှုတစ်ချက်ကိုလည်းကျုပ်တို့သုံးရတယ်လို့မရှိပါဘူးဗျာကလေးများစုကအိမ
Majiri chure loga yede tabi tu yabi me. Tanigo tiny yalo yango niara suro. Jodu yau jani vine, they makai ruobia. Dada majiri tu ye may leave it to niara. Jodu yau jani di adredo, now lo de kushi ya. Ada garo, jado kogin koyara.
เจ้าตัวใหญ่ยาวมาชี้ยาวเลยสิ่งตัวใหญ่หนาบ่อันนี้ยาวมาก็เต้าจ้าวนี่มีเพียงเจ้าเวชีเดียสุดอ่ะเจ้าตัวนี้จะใส่จานอะไรเปล่าเจ้าตัวนี้ก็เจ้าตัวใหญ่เจ้าแน่นาสุดอ่ะเอี้ยนี่มันเนี่ยสอดทวีทำไมต้องเนี่ยต้อยหาเราอยู่อันนี้เราก็เอี้ยนี่รีก็ลงเลยปูสกิวเลยสุดอ่ะเอี้ยนี่ก็ตีบีมาช่างเล่นเราอยู่เปล่าอภิญญาเลสัยยาใส่แต่เงินเนี่ยเป็นทำไมจ้าสุดลูกสาตาวยาเนี่ยพูดหน้าเปล่าท่าเช้า เจ้าตัวรีเจ้าตัวเกาหลีเกาหลีสุดเลยไม่ก็มันยังหนาบ่เปล่าเจ้าตัวเกาหลีเกาหลีนะครับมาจีดีชุดลูกนี่เช่นลูกยาละมาอู้เปล่าเอ้ยบุ๊คพี่ลาบีเหรอเจ้าตัวคนนี้จะเข็นอะไรเข็นกูบีเกาหลีเกาหลีอยู่บ่เจ้าตัวจะต่อยี่เจ้าชายบีอยู่ห้าลูกเลยเจ้าเพี้ยนเดียวบีมาจีดีชายทุกยาละเช่เอ้ยบุ๊คพี่ลาบีเหรอเจ้าตัวเกาหลีเกาหลีนะครับปู่บีพี่อะไรเปล่าคุณแม่มันจะสอสอไม่จุ๊ยเนี่ยทำไมจะไม่เลี้ยงสามี นี่กูต้องยาวเจ้าตัวเกาหลีเกาหลีเป็นเส้นยาวเลยเจ้าตัวเจ้าอะไรมาก็ยากจะเนี่ยทำไมจะกูมันน่าจะรอเชื่อบีสั่งเลี้ยงเนี่ยสั่งเลี้ยงเนี่ยเชื่อบีเนี่ยบีเจ้าเรื่องสีบาลีก็เชื่อบีอ๋อแค่ไม่มีหน่วยซาเลยทำไมจะหน่วยกูไปมันน่าสาบีสาจาระเปล่าทำไมกันเลยกูเลยอยากสั่งกูเอ็งมาไปมองเนี่ยสักกูไปเช็ดเท้าเลยสั่งเจ้าสุดอ๋อลงทุนด้วยจีบอ่ะเปล่าเอริทำไมจะกูเปลี่ยนหน่วยลายเนาะเปลี่ยนหน่วยเนี่ย
စင်းသွားပြီဆိုတော့တို့တို့ညီကိုရီနဲ့ထမင်းချမ်းတွေကိုမကြီးသေးချက်ကလေးနဲ့ခက်မမြစားပြီးအိမ်ကနေထွက်လာခဲ့တာပေါ့အကိုကြီးကဖြင်ချမ်းလွယ်ရေးစုပ်ကြီးတွေတောင်းကြီးတစ်လုံးပိုက်ကျောက်ကခန်းနောက်တစ်လုံးဆွဲပြီးငယ်ကောင်ကတော့ဂုံလီပိုင်းလေးခေါင်းပေါ်တင်ပြီးတော့သုံးယောက်သာခြေကုန်သွားခဲ့ကြတာပေါ့တောင်းအောင်နေဆိုတော့ခြေလမ်းကလည်းအပြေးတစ်ပိုင်းနီးပါးမြင်သားဗျာကျက်တော်ကောက်ကင်းကောက်ဆိုတာကခြေနှီးလို့မဟဘူးဗျာတို့တို့လိုပြိုင်ကောက်တဲ့သူတွေရှိရောသူ့ချက်ကလူရက်သွားပြီးကောက်ရတယ်မဟုတ်လားဗျာနောက်ကြရင်အရာနေတဲ့တာထုံးစံပေါ့ကျက်တော်ကောက်ကင်းကောက်တယ်ဆိုတာကတော့နွေလည်လောက်ဆိုရင်ကျက်တော်ကင်းတွေကရိတ်သိမ်းကုန်ကြပြီဗျာရိတ်သိမ်းတွေကအခင်းထဲမှာကျက်တော်တွေကြာနေခဲ့တယ်ဗျာရိတ်သိမ်းပြီးကြံတဲ့ကျက်တော်ကင်းတွေကိုအခင်းမရှင်ကကောက်ကင်းတစ်ခါကောက်ပြီးတယ်အခင်းရှင်ကောက်ပြီးလို့ဂျင်းနေပြီဆိုတော့မှကျုပ်တို့လိုကောက်သေးကောက်တဲ့ကလေးတွေကိုပြီးကောက်တာကျက်တုံကင်းတဲ့ကိုအခင်းရှင်ကပေးဝင်ပြီဆိုရင်ဖြင့်ကျုပ်တို့ကောက်သေးကောက်တဲ့ကလေးတွေအလူရဲ့ပြေးဝင်ကြရတယ်ကျက်တုံစိုက်ထားတဲ့ပေါင်လေးတွေကိုတသားချောင်းအချွန်လေးတွေနဲ့ထိုးချစ်တူးဆွပြီးတော့ကျက်တုံနှုတ်တဲ့သူတွေကြံခဲ့တဲ့ကျက်တုံဦးသေးသေးလေးတွေစိုက်တဲ့အခါဘေးရောက်သွားတဲ့ကျက်တုံလေးတွေကိုရှာရပေးရတာပေါ့ဗျာရတဲ့အခါမှာလည်းဦးကြီးဦးကောင်းတဲ့ဦးသေးသေးငင်းငယ်လေးတွေရှာတာများတယ်ဗျာဒါပေမဲ့လည်းကျက်တုံဆိုတာဘလောက်သေးသေးစားလို့ရတယ်မဟုတ်လားကောက်လို့ရလာတဲ့ကျက်တုံလေးတွေကအလုံးသေးသေးလေးတွေမလှမပလေးတွေဆိုတော့ပြန်ရောင်းလို့တော့မရပြီပဲအိမ်စားဖို့တလနလလောက်တော့ကုလုံးပါလေဗျာရလာတဲ့ကျက်တုံတွေကိုအမေကစကောလေးချက်ပြီးအကြီးသေးလေးတွေရွေးပြီးတော့အသက်သက်သိနေဗျာကျက်တုံနဲ့အလုံးကြီးရကြတော့အချောင်းလမ်းပြီးအိမ်စားဖို့သိနေခဲရဲလေးတွေကိုကြတော့ကျက်တုံချင်းစိန်နေဗျာအသေးလေးတွေကိုကြတော့ရေဆေးပြီးအတို့မြုပ်ဖြစ်လှုပ်ရှားတယ်။လက်ဆက်တော့ကျက်တုံလေးတွေကချိုးနေရပဲဗျာ။ကျုပ်တို့ကလေးတွေကမှအဲ့ဒီကျက်တုံလေးတွေကိုစားကြနေဗျာ။ကျက်တုံကောက်ကင်းကောက်တာကကံလည်းလဲဆိုင်နေဗျာ။ကိုတူးမဲ့ပါပါကျက်တုံဘလောက်ရှိတယ်လဲဆိုတာကိုမမြင်နိုင်ဘူးမဟုတ်လားဗျာ။ဒီတော့စိုက်ပေါင်းကိုတုတ်ချုံနဲ့တူးမွေပြီးကျက်တုံငုတ်ကလေးတွေ့ရင်တုတ်ချုံနဲ့အသာတူးပြီးဥကိုပေါ်ယူရတာကလည်းပျော်စရာတစ်ခုပါပဲဗျာ။ဒါမဲ့တိတ်ပြီးမျောလေးထားလို့လေမရပြန်ဘူးဗျတခါတလေကျက်သွန်ပေါတစ်ခုလုံးတူးလို့တလုံးမှမရတာလေဖြစ်တတ်တာပဲစိတ်ရှိရှိနဲ့အနှံ့သာလိုက်တွေးရတာဗျမေဘူးဘူးကြီးရဲ့မှာမျက်စိနေနေလက်နေနေနဲ့တွေးရတယ်ကျက်သွန်ဦးလေးတလုံးပေါ်လာပြီဆိုရင်တခါပျော်ရပြန်တာပဲဗျမိုးကုတ်တို့ဖားကန့်တို့မှာကြောက်တူးတဲ့သူတွေကြောက်ရလို့ပျော်တဲ့အပျော်မျိုးကကျုပ်တို့ကျက်သွန်တူးရင်ကျက်သွန်တွေးရအပျော်နဲ့အတူတူလောက်ပဲနေမှာဗျကံကောင်းချင်ရင်တော့တခါတလေကျက်တုံနှုတ်ဝပီးသေးတဲ့အခင်းနေနဲ့တွေးကြပါရောအရိကာခင်းပိုင်ရှင်ကကျုပ်တို့ကလေးတွေကိုကုနှုတ်ခိုင်းနေမနက်ပိုင်းကျက်တုံနှုတ်ပြီးရင်တော့နေ့လယ်ပိုင်းကျတော့အရေးကောင်းကောင်းမှကျက်တုံတွေဖြစ်တယ်ဗျကျုပ်တို့လောက်ကပြီးပြီးရောကျက်တုံတွေကိုနည်းနည်းပါခွဲပေးပေးရဗျအခင်းပိုင်ရှင်အများစုကမတုန်တူကြပါဘူးဗျဒီခါဆိုရင်တော့ကျက်တုံအလုံးကြီးကောင်းတွေရှားတတ်တာပေါ့ဒါကလေးဆယ်ကတခါမတွေးရတတ်ပါဘူးတခါတလေမျိုးကင်းနဲ့တွေ့ရင်တော့ကံကောင်းပြီမဲ့ဗျ။မျိုးကင်းဆိုတာကကျက်တုံဦးကိုမယူပဲကျက်တုံသေးတွေကိုယူတဲ့အခင်းမျိုးဗျ။အဲဒီလိုခင်းကြတော့ကျက်တုံဦးကိုစိုက်ယူရတာကိုကျက်တုံမိတ်တွေ့ရင်သွားပြီးတော့စိန်တန်လို့ခေါ်တဲ့အတန်ကြီးထွက်လာရင်
老多接到你关关里边，而一般个手里先拿了嘛，苗南会抽油来看嘛。而苗南个苗南吃的吃的最为受用哦，走到路口里位个开心啊，好看一点点。现在你讲你接到苗南个抽油来了，苗南吃的路看了外边。而路苗南这边个哦，开放性个苗子个就比。将来新娘的这道美女，好个屋里个走到个位耶。苗南这边将来这道屋里个走到个挂屋个靠人边，都话苗片世界所了，这道屋个对着么几户边。比如木那这道位也比那嘛，屋个里头里里里夸夸比屋那不呀。这道屋个对么几户手里面，啥不着新皮包的。里头苗南这在看的就一道，干出味道么不呀。高天高的路来高些啊，么路边呢，这条路里面面上上压着大牛好难呀。这就看心里在了，格里瑞个看过泥泥的他，看来了北面那牛西巴里边。第一看在了嘞，看为家里苗里家了不？这看这里了嘞，谁敢问比较？看那个高天为个看里边。走到人家都到都苗族家了，第六谁不谁有么西巴里边？格里瑞说耶，看为家苗娃嘞。这卡的里所以呢，都要查的，这都你这个都要顾，这都收那收回来这趟呀。加上这都高天多高也，这不垃圾变样的，说他们细胞变。当个里的路，一个里一个路，比你方向这趟呀。一个里为别个张路这个，走路你个比乱的个个五八档一个三号的边。而一路按照五八档大概超三里八道边细胞目标。这都高天高路五八档，一个大叔到位。哪里来开门？我那个把那栋门嘞，这栋楼这栋来搞不拉的，这栋岗位谁着么好弄？哈哈，这栋么搞不好挂，那二里院子嘛，我要不事业加入，多金路八卦。这个别忘了我那，这栋么搞不顺着，这栋来来开。第六呢，这栋你有你要个谁家那边？我那个楼梯前来呢，那我看你来了给他包边。看那个片片喏，这栋给你个对面的个美女亚美女，他就看你个老表皮了，美丽的江南美眉，他就看你个了，新娘的都蛮犀利的呀。走路的少来都一个了，看完些你们需要的这栋给你个，啥不要丢光你家里包边。走路你屋里呢，走墙里面呢，这栋晒场的房里个来跑家了不？第三看你个高点东里个高皮的看你说了，这栋啊对面亚美女。关于这个老马的走路的这段高的可以为两千几百米边，如今为了八点低一点，你的朋友这段高的老马长得我老长没压力了，随便加了不？你家的不那边，白家的山那边，我爸家看你嘛，这段高高家的走路要个铺的有座没地有了嘛，变他家里边，哈，没弄的个别的有了嘛，我后头他没啥家了不？这都他们上面说的就都在楼来上面这边这都在来团家了不这都在看见苗班拿马的唱了唱戏的呀。这都搞到照唱都看了而一唱话别记得看你可能帮上你试试你啊。唱个八卦的就得也没感应的呀。唱的少的照中照到了几把没。没压力所以没唱个八卦的唱个你也见面。而一年嘛的来讲一个礼拜的爱你这种。这么来看喽，内部他的周周隔离为准，偶尔是隔离六天的啊，宝贝。周周要个隔离为要着，而且郊外里那边嘛，他们受伤的细的呀。这栋高的一层呢，都站啊偏高价位买，他们上哪里一层所以呢，二楼带带我们的啥价怎么样？郊外里的人来是比较热爱比那个照片这几包嘛，外面要谈价的，比较巴拉的他们到底个便宜啥价到价不？估计了这周一个包地了，他没到底个。我表白一百不来一百路口的，一月八八悄悄百几元的，偷了他了，娘的呀！对表来大姐你说了，表子伢来没留我呀？过夜是咩啥？都他没有啥？第六年啥到家了不？没你说那个小孩嘛，都到深夜来度呀？都他没到点嘛，黑手比妹妹也没夸张不？过来他没到皮来妹妹，三年也有地家当你一百八的，将来都来了第六八百呀？几万年嘛，很高中啊，都走到外面。咱那都庙里那庙道比啥了不？他们啥来个都庙里留的呀？都搞到可能个走到下路一条嘞，这都有的里边个 GCB， 楼外盖瓦砸了吧外面。
Ari dong aro jatuh sahye, nebu kanai ne, si mici musura gu tiro lo mabu ya. Tapi ne hi jau jau suro jatuh sahili wala ye, tamu gali susu bibi pide suri sahja. Mei, mei ngale makau malah gua, yo, tuh iba mei jau gu kini gua, mei dana ne ju sah gua. Ari ne ga iba mei jau gu kini ya, mei jau gu kini yo tangli di gu mabi mei a teh bilai je. Ima kau ne mei jau tanah ne jau de. แม่เจ้าดีแม่เมียเฉ่บี้ไล่บ่ายอแม่ที่ก็ทําไมเล่าเรื่องเนี่ยจบไปเนี่ยแม่เจ้าบ่เนเนอยู่ไปแล้วตะเนียถ่าตัวเลยเปียช่องกระบ้าตะเพ็ดบี้หน้ามาป้องนี่เยเต็มหมอมีนี่สิตั้วล่ะบ่เต็มหมอมีนี่เฉยมาไอ้ทําไมนี่ก็ตั้วป้องนี่เปียเจ้าโดเลยทูซั้นนี่อ่ะบ่แม่ที่ก็นอกตัวเปลี่ยนล่ะเปียเมยอะล่ะบ่ท้าลงล่ะเต็มหมอมีก็ทําไมนี่ก็ทําไมตั้วช่วยอย่างดีกว่า เมย์สกาจารอยัวเรก็คลีบิกะฉาบี้ยอยีจ่าเลยเปียเจ้าก็รอไม่ยีบ่าวเปียยีบ่าวไม่ยาไอ้หลุทําไมจี้รอบ่ผิดเลยเมย์ก็ทําไมไว้ก็ลูรีโกจี้เนี่ยเอ้มีนูอ่ะก็รู้ยัวดาวรีหมดโหมีนูเปียเปียแต่ฉายัวดาวส่วนเนาะงาเปียวมาหมดกูเปียวมาพี่เปียวซะมาเมย์จี้อ่ะบ่ผิดหลุรองกว่าทีโลกว่างายิงก็จัดตัวก็ตะไม่เอากว่า ทีนี้อ่ะจะต้องเข้าไปในเล้าจ่าตอนนี้ก็มีน้องเข้าไปในเอเมียนทวีตอนนี้งานเดียวได้ขั้นตอนเปลี่ยนแล้วอ่ะตอนนี้เดียวก็ทำไมเลือดสูบเราเนี่ยจีเต็มจีเอาจีมาใช้นี่ล่ะก็งานนี้ที่จริงเราตัวจีก็ตอนนี้ก็จีเต็มมาเนี่ยเนี่ยจีก็ทำไมช่วยบีก็จะต้องเนี่ยมีการเข้ายาบ้าสิแล้วพอจ่าเลยจะต้องเนี่ยช่วยบ้าสิสูบีเปลี่ยนนี่ก็จุยตอนนี้น้องนี่จ่ารอ งานที่บีถ้าจะเป็นจีเตียนนี่จะต้องมีงานยากโอ้พวกเราบอกได้กันอย่างตุ้มยารีจะต้องมีอาวุธสวยหน่อยมาจะต้องเดาเล่าตัวเลี้ยงยากหน่อยคุณนักเขียนออกมาจะต้องต้องรู้ว่าเจ้าหนีบีเจ้าเลยไม่ดีจะต้องน้องกูจีเนี่ยพวกว่าจะส่งงานเล่นลงไหมเจ้าเลยทำไมเล่าตัวสกายมีไม่ได้เจ้าเนี่ยมันจะทายอะไรดอกกูจีก็เจ้ากูจีเนี่ย เฮ้ยชอบดูนะเมย์มาลุยโจงเลยกว่าเลิกก็ทำไมนี่พี่น้องยิ่งเนี่ยแต่ช้าอยู่อะไรกันเลยเขาบอกสาธารณสิยาสาธารณะบ้านนั่นมันไม่ใช่บ้านกูกว่าทำไมนี่ก็เปรี้ยวใจดีไปสาธารณะทำไมวัยก็ประตูมาไม่เยี่ยมไม่เจ้าก็รอจามยูรีโจวีตามีจานนี้ทำไมลูกกันมีมาจะทายอะไรเจ้าเงี้ยว่าเลยเจ้าหน้ากันนี่ไล่เขยเดียร์เต็มหม้อมีนี่ก็แต่เดินไปแล้วต้องชี้นี่บีบมาตีดอกเบา ช่างแกบีมาเป้าหนีจ้าสุดรอเต็มที่ก็ยี่ใจสาหรือป้อนให้บีเนี่ยเจ้าเนี่ยเงี้ยเอาเลยเต็มที่ก็ตัวไหนเจ้าตาลุ่มไม่กูเลยตาลุ่มจริงเลยเอ๊ะเราจะเนี่ยส่วนเนี่ยเราบอกว่าอยากทำไมเงี้ยเอาว่าเจ้าเด็กเจ้าทำไมเนี่ยไม่ชอบพูดอยู่บีอ่ะคนนั้นก็ไม่จีบปูท้าเลยนะมาตัวปูเลยเนี่ยบีอ่ะทำไมมองชีมาสร้างเจ้าทายเต็มที่จะจะเล่าชีนี้ดีละเจ้าเลี้ยงเงี้ยเอาเจ้าเนี่ยเก๊ะเจ้าตัวเนี่ยมีอาบีว่
ตัวนี้ก็เลยทำไมว่าสิ่งก็เปลี่ยนเลยนะครับผมแต่มาไม่ดีกันเลยเลือดช้าแค่ไปไหมบ้านเราเนี่ยไม่ดีตัวเจ้าก็เลยเดือดเชื่อคุยกันในใต้ท้องเลยเนี่ยเจ้าจะเชิญลงในเพียงแค่ในจะได้ยินท่าทางมีแต่ในนี้ก็เนี่ยขัดตัวตัวเปลี่ยนละแก่จ้าครับผมทำไมสาบีอะไรช่างไม่มาเป็นขนาดน่าจ้าเลยเนี่ยสาดาวีเตยจะมาไอเดียตัวเองกันเลยไอ้บ่จะต้องมีอะไรยาบีเอตัวเองละไอ้ไหนจ้าครับผม ไม่ไอเดียตัวเองก็รอผู้กู้เพียงแค่จีจ้าเองบ่สรุปจะน่าก็รอจะมีตาผู้กู้เพียงแค่จีสุดเอกสักห้าจ้าน่าก็รอไปคิดบ้างว่าเป็นลูกยากเลยนะเป็นน่าก็ทำมาจะต้องเป็นลูกจุ้ยเลยนะสุบีจะได้แก่บีเปลี่ยนเยอะจ้าครับเปลี่ยนหรอวะขณะที่พี่น้าพี่เนาะลงยันเปลี่ยนสาบีเนี่ยจีก็เนี่ยจีก็เลยวิ่งกับเปลี่ยนจ้าเลยดูดิจะต้องอย่างไหนนี่วิ่งวะตัวทว่าจีเข่งกูวิ่งก็จะเอาวะเอาเปล่าพี่บ้างนะ ตัวทวายก็ตู้เข่งกูวิ่งก็ทำมาใจบุญเนาะคุยเลยคุยไม่อยู่นะฮะถ้าที่บ้านเลยกว่าตัวทวายก็จะซีเนียร์ครับตู้เข่งกูตุ้มยาวิ่งก็มาสุดตู้กูไรก็เก่งก็มีฮะแต่แม้ตัวก็มีสิทธิ์จะพักกันเลยใจสวยไปจอมเฮนี่จ้าสุดเป็นมีมาไม่กว่ากูจะอิสระเลยสาดเอาไปจอมเป็นตัวเราไปกว่าตู้รีวิ่งก็ลุตู้เพียงดีเลยจะต้องยังไงเราโกงจีกันเลยอาบีเนี่ยก่อนเลยเอาลูกวิ่งก็จ้า คลิปผู้สูงอยู่ในคอมมานด์นี่ดอทฮวายเปลี่ยนอะไรมาดูแต่จู่ๆเปลี่ยนมาจีโร่เนี่ยแต่จีบันนี่เราไปดอทฮวายเข้มแบบกูต้อนชาลาบ่
เจ้าเนี่ยเงี้ยงอ่ะรอดอทว่าอีเข็มยาวเข็มจะเข็มหาจะต้องเนี่ยชาบีเนี่ยแกจะไปอยู่คนดูเรียบร้อยได้จอดทว่าจีเข็มหาจะต้องเนี่ยมีอาชีพเจ้าดีเดียวกูยืมยาเก่าไว้ใส่บีอาชูมาจะดูแลตอนเงี้ยกูพิจารณาเนี่ยเรื่องนี้จ้าละกูเนี่ยจีมาจะลงจีจีไปเงี้ยงพี่เราตัวจีรอดแต่แกจีจีไปจะต้องเอาเดียวจีไปเจ้าเงี้ยงดีป่ะเงี้ยงอ่ะจะดูเรื่องอะไรนามาเนี่ยจะต้องเนี่ยลงเทียร์เดียว จีเคนี่สุดาไปเชื่อมาชีดเอาบุสุดาตัวมีอะไรต้องเลี้ยงก็เกาเทียนเกาท้าบีก็เคนี่เปล่าเงี้ยงจุดนั้นจะต้องปนีอาสุดาเจ้าจริงแต่มาไม่ยี่กันเนี่ยมีสังสารดาละถ้ามาไม่เอานักกว่าจะเรียกเจ้าตัวนี้เนี่ยเจ้าบีนี่อาลาสุบีเจ้าบีเอ๋อนี่มีดีบ้างเลยเปล่ากูเลยเจ้าคุ้มกับตัวฉันเหรอเอ๋ไม่รีบไปกูตัวฉันอาดีไปตัวฉันเงี้ยงเนี่ยเจ้าเนี่ยดูเคยไปอยู่ดูจ้าเลยเปล่าเจ้าเลยยาเดี๋ยวนี้ดูนี่อาสุดา เงี้ยงกูรอตัดที่มาช้ามีบ่าวเปล่าแล้วเราว่าเงี้ยงกูเป็นอะไรอย่างเดียวเลยสูบีเลจีได้ดอกเงี้ยงกูมาดุยดอกเปล่าเงี้ยงเงี้ยงไม่เป็นอะไรเจ้าตัวน้องไม่ใจเงี้ยบีเงี้ยงกูไปยาวตอนไม่มาตีบ่าวเปล่าแต่ในเจ้าเล่มมาจะทายบีว่าสายเขียนนี่จะเกิดแน่จริงหรือเปล่าสายเขียนกับบีเป็นอย่างนี้สูรอกูก็เสนาที่ยืนยันว่าแต่บีไม่เงี้ยงกูยังลืมไม่ได้เกิดจีบีไม่มาดุยยาวเปล่าเอาดีกว่า ที่อันนี้ถ้าตอนนี้สวยหน่อยก็ยังมาดุยอ่ะมั้งเพราะเราพี่อยากมาบอกเจ้าเลยเจ้าตัวเกณฑ์ตะเคียนเจ้าตะเคียนตัวพี่อ่ะเงี้ยงก็มาใช้ช่างยาเลยแต่ช้าเจ้าตัวดูเรื่องดูเรื่องไม่ยอมเลยเงี้ยงก็มาดุยอยู่เลยเนี่ยเจ้าเลยคุมมาตลอดเลยปูแบนตัวหนาเนี่ยแต่ในที่ไม่ทราบนานเลยเนี่ยมันมาชีลาสวีตัวจีอยู่เลยอะไรเนี่ยมาดูที่ยามมันมาชีอยู่เนี่ยเจ้าเลยสักเห็นตะเคียนเปลี่ยนเสียงปีชาบีเมะเงี้ยงก็มาด
Tane go ego tonja me sovi, to a twa yo sai came back, a pila gave our ring. A go ego tore, to a twaji kinega, all than we go chaya ribia. Be ori kineba, chato duni eduri, a colo, pija twaja nebo. Jodo leba, pitale sovi, taji me. A gojiga chato donji by be a jodo sigo, pila myovia. Jodo and I out of panema matami way, a shago, jumpy be, leja toadavia. Mioma toni pala lay be your chadona suro. Chaton down ye pioja rabo. Chaton only so ye may him a piente baroi. Not like the hobby, mommy. So let go jizzy go big hobby, go ye go two light door. A go ye a lamma shall I'm here. A go ye and never changing with a lay 20 hobby. A go each other got now be an indie bar chinavy. See the longer a day so we may. She walker a piano go lay 20 hobby. A long now I may sooner. Say that, say that you are. ကိုကြီးကကျတော့ကိုကိုင်းပြီးအော်နေတဲ့အချိန်မှာပဲသူ့ချီဘွားကိုတရားရောက်ကကိုင်းပြီးတော့ဆွဲနေတယ်လို့မျိုးချီဘွားကသူ့လူလူလဲနေရအောင်အမြန်တော့မဟုတ်ပါဗျာတပြည်ပြည်နဲ့လဲနေရအောင်ချီမကတော့မှနောက်ကိုဦးလဲနေပြီကျတော့ကလည်းကျုပ်ကနေဖြောက်ကနေအတန်ကြီးမြည်လို့ပေါ့နောက်တော့ကျတော့ဒီလေတာချက်သွားပြီးတော့မြေကြီးပေါ်ကြာနေတဲ့ချက်တုံတွေကသူ့လူလူလိမ့်ကုန်နေဗျာအကိုကြီးကတော့တတိထားမိသလားမထားမိသလားတော
bi toh ni jahbi. Talau nalau lain nale mau bi. Alau ni kono pian lain ni ora. Jauh leh teror tu sen nale besar dama pay nai bi cini bi ye. Hei lekang, apa jahani ya? Dia cewa daga nuar kong suai bi jauh do nago jau nara babi bi. Jauh leh koi cila go pian lejo uba daga. Niu ma sang cang tan bi koi cila go kanji de. Han nale jahbi. กูยี่หาที่หรอมาแค่ไหนมาอู้เนี่ยอุบาตากามีมองเจอเนี่ยไม่รู้ว่าโลกเฮียเข้าไม่เข้าไม่รู้ตะคุกุโลกเฮียจะมาละกูยี่อะเขาเนี่ยบีอ่ะเจ้าดูดรอท้อยเข่งกูเจ้าดูเวงก้าวไม่บาร์เลยอุบาตาดีจังมั้งไม่รู้ว่าเข้ามาเชิงอ่ะขึ้นไปดูเวงก้าวด่านะจำมาไม่เข้าดีเข่งเนี่ยกูดีใจพามาพยองยามาพยองเนี่ยเวงก้าวด่านะคู่ก้าวด่าว่าอุบาตาไม่รู้ว่าแค่จ้าเป๋ จะต้องเกาหลีเข้มมาเชื่อคุยกับพี่มาเกาหลีอยู่สุดแล้วไม่รู้มีบ้าหรือยังมาเท่าไหร่กูยี่ก็พามาพี่เราเบาเจ้าก็เข้าเงี้ยเนี่ยมาเท่าไหร่อุบาตาแต่เมื่อที่เนี่ยจะต้องยานเนี่ยเราอกูยี่อยู่เลยเราไม่ต้องยานเราไปต่อแล้วไม่รู้ว่าอะไรไปบ้างเราสวยมาจ้าฟังเสียงคุยกับพี่เรื่องที่เนี่ยสักทีเนี่ยเรียกกันจะกูยี่เฉยดีกว่าซีอูมาชีบ้าสิโยนะ
มองไม่เห็นอะไรบ้างไปเช็คคุณมีอยู่แบบเลวด้าโคตรอะไรบ้างอะไรเนี่ยคุณอยู่พี่ด่านเลยสายนู้นเอาบ้างสายน้าบอกว่าสองปีเนี่ยเอาเงินปีเนี่ยแต่เดือนเดียวตัวเรียนเรียนอะไรก็ตัวมีอะไรมาเล่าเช่นอะไรอย่างรู้สองเจ็ดที่ท่าเรือจ้าด้วยบ้างไปเช็คคุณมีเรื่องส่วนใหญ่สองเจ็ดก็พามาเล่าไปไหมคุณมีบุญส่วนใหญ่อะไรสองเจ็ดก็สอนมาบ้างคุณเมื่อกี้พี่ด่านดีรู้ไหมบ้าง ถ้าส่วนนี้ตัวท้อยก็สมาชิกของเราบ้างตัวเข้มาเตยดีเลยกูยังรับบ้างกูว่าลากาเนี่ยน่าเปียดตาบีจ้ะเข้มาทางนี้เปียกนี่เนี่ยรู้ไม่ใช่เราหัวเปียดเราไม่ไหมกูว่าลากากูยิ่งชอบเล่นตัวอะไรเสียบกูจะดูยิ่งชอบเลยบ้างตัวเล่นเนี่ยไอ้จะดูยิ่งรู้เนี่ยกูเลยบีจ้ะแล้วพี่นี่บ้าพี่นี่เลยกูยิ่งชอบกูที่ที่จะเล่นเป็นไงกันนะจีจ้ะไม่อัตตาเอาท่าซะกูยิ่งเล่นตาเอาท่าอะไรจ้ะบ้าง อุ้มอะไรก็พามาเบี้ยวเนี่ยมาเบี้ยวเนี่ยฉันเอากูแกมีอยู่สวยเลยไล่ไปอยู่เนี่ยจุกเนี่ยแต่จีมีไปอยู่กูจีเลยเงี้ยแต่มาเอาเท้ามาอยู่อ๋อไปลูกขนาดนี้อยู่แต่ตีก่อนเนี่ยกูไปลูกนี่ดิอีกว่าฉันเอากับพัลลูมาเนี่ยกูอีกอ่ะมาจะอยากไปอยู่แล้วเนาะเช้าจีเนี่ยฉันเอากูไปเวียนยาวเนี่ยเราเลี้ยจีนี่ดีหรือเปล่ากูอีเลยว่าเรากูจีไปอยู่จีกูจะมาเรื่องอุบะนะเฮ้เอาจีดูดิเราสู้ตุ้มยาเคเน ไม่เชื่อคุณจีเวเน่จะต้องจะอู้ไม่เชื่อจะเท่าดามว่าไม่ยุ่งไม่ยุ่งใส่ใจจะเรียกคุณมาไล่เงี้ยซะก็จะดีอย่างตัวเดียวท่านเองก็ยังจะเปลี่ยนรูปดีแล้วเนี่ยที่เปลี่ยนดีกว่าโอ้ยเงี้ยผมเปลี่ยนเลยเขาเห็นแล้วจะกังยาที่ที่จะชาจีจะมาบ่เขาบอกเลยกูยังจะเข็นลงชาแน่นอนพี่เปล่าเงี้ยว่ากูไปกูไม่ได้ไม่กว่าที่กูไม่จีจะเปลี่ยนรูปดีอ่ะเจ้าเสียสิมาเลย แต่แกพี่เราว่าสู้กูอย่าเจ้าชาละแน่นอนพี่เปล่าเจ้าดูนี่ก็ยังงอพี่นี่ก็อุบาตากาเจนเนี่ยนี่ว่าอุบาเอ็งยังต้องเก็บเจ้าตัวละเขาได้ว่าละเจ้าเนี่ยจะต้องก้าวหนีออกก้าวเนี่ยขณะนี้นี่เรื่องเจ้าเสียใจด้วยเอ็งยังงอมาตุยด้วยกูเนี่ยเล่นแค่หนีพี่เปล่าอุบาตากาตู้มอสเซ่ไม่จูดูเจเดอร์ลีกูเล่นเนี่ยปุ่นตายเนี่ยไม่รู้ว่าเขาอยู่อยู่ยังไงอุบาตากาพี่เปล่า เก็บเปล่าซะไปหน้าเปล่าตัวเจ้าเลยอุบาตาเนี่ยกูยิ่งขอบีเจ้าเนี่ยเงี้ยงเจ้าต้องจูเรียกเขียนเองกูขอตัวละพ่อเมียที่มาจีบอุบาตาเจ้าต้องทำไม่เจนเลยรู้ว่าเปล่าตัวเมียอุบาตากาเจ้าต้องเต้าหน้ากูจีเนี่ยเชียร์เรื่องกูไล่จีเนี่ยที่เชียร์ก็เงี้ยงเขาเชียร์เขาเดียบตาที่เขาเชียร์อุบาตากาเชียร์กูเจ้าเนี่ยตีชาปุ่บีจ่อตะคุบุบุแม่โมตัวเมียแม่โมบีจ่อเฮกันเนี่ยอบีจ่อเชียร์กูเจ้าเนี่ยปุ่นทนายดิ พี่จ่อมาจะทำพี่จ่อแต่นี่อาโกจีเนี่ยไม่นี่อยากที่แบบกูตัวหนาบ้างเขาบอกหนาอุบาตาอะไรแบบกูเจ้าชาจีบีบีเนาะเขาบอกเลยสมากว่าละแค่ตัวชายอ่ะอุบาตาก็อาโกงงจีงงจีเนี่ยตัวหนาไปเปล่าเจ้าก็เลยมีจีก็งจีมีเจ้าแค่นี้ก็ดูเรื่องจุดท่าลุ่มว่าจะเจนี่เดียไม่รู้เนี่ยเราไปเชียร์ว่าต้องเจ้าทอยกูไปจุ้ยอุบาตาก็พากูจีบีตัวหนีมาเนาะมาตีอยู่เปล่าตัวหนีเขียนในการจดบีจ่อ เจ้าเจ้าหน้าเลยเจ้าช่างก็ลีนไปกูเจ้าหน้าเลยเปล่าเชียงอะไรเนี่ยนี่สาวนี่บีกูนี่ก็เจ้าตัวเก่าเดียดวิ่งออกมาตู้สู้เนี่ยตัวตะเพื่อเปลี่ยนตัวจ้าบีเปล่าอุบาตาเสจีเนี่ยชอบไปแกมาป้องดีเต็มมามีนี่บอกว่ามอจีเนี่ยลุยสู้เนาะเต็มมามีนี่มาอายุได้ไม่ชี้ยาวไปอายุพี่ยังไม่ชี้นี่อยู่แล้วบ่เปล่าไม่รู้นี่อ่ะผู้บ่มาบ่อุบาตาเลยเนี่ยทุเรียนนี่ก็จีได้จ้ะแต่การยิ่งก็ด้วยบีพากูมามาด้วยยาวเ
กูเส้นหลังนะตัวบาปยังไม่มาตีเราเนี่ยเป็นบ่มาเลยบ้ามันมาชี้ยามเนี่ยนี่เลยอาข้อนี่เส้นมาหลังละไม่รู้เส้นหลังอาเจ้าได้ยามละกูว่าเราก็เจ้าเนี่ยเต็มมามีเป็นสิ่งกูจะเนี่ยเต้าทั้งหลายทีเดียวเต้าจะเล่าเต้าบีอ่ะเต็มเป็นสิ่งกูจะวันวันเนี่ยเต้าแค่ตัวนี้เจ้าเนี่ยกูจีเนี่ยเจ้าทุ่งเส้นตัวหนาบ่กูว่าเราก็เป็นสิ่งน่ากูจีเนี่ยจีก็เลี้ยงกูสูบไปเลยสังวะ เดี๋ยวเรื่องสกัดพี่อ้นี่อะไรเราดูว่าเราดอดาทว่าเราอย่างนี้ไม่เป็นเอาชาวไทยข้อร้าวลุกขึ้นมาจีกันเรื่องนี้ก็ไม่ได้ดีไม่รู้พี่อ้นรู้ละบ้าเชื่อหรือเอาละเชื่อใจข้อไม่เอาไม่เอาตัวเองกูว่ารู้อาจจะคนในพี่อ้นไม่รู้ไม่ตัวรู้กูพี่อ้นรู้ไม่รู้ไปสมัยพี่อ้นไม่รู้ว่านี่เดียวมันใช่หรือไม่กูว่าเราก็พี่อ้นส่วนใหญ่ที่เป็นกูจะอยู่ที่ชาวเน็ตทุนอะไรกันเนี่ย เอาอีกใช่ไหมเว้ยที่เป็นดีกันดีมาตายไปเนี่ยช่างแบบกูจะพี่ยิ่งหน่อย
จงเนี่ยกูยิ้มสวยสักครั้งเดียวพี่ยังไม่มาอุบะที่เป็นอัตโต้สาวน้ำมาอุบะตาก็เขาเนี่ยพี่ยังจีโร่มาบอกว่าพี่ยังจะกาสูตรตาหน้าจังจังมาเก๋คลีวิโก้พี่ยังรู้ไปได้ก็อุบะตาพี่ยังไม่เจ้าอุบะที่เป็นบอกว่าที่การจีจะใครบอกมาเงี้ยงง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 ง
ไม่รู้ไปเลือกดูพี่อ่ะเต็มไปหมดช่องเนี่ยเลยอันนี้เอาว่าอู่จังจ้าพี่นี่ไปไม่จริงอ่ะเต็มไปหมดผ่าวกว่าคนนั้นก็เอ็งยี่บ้ากว่าเราไม่รีดเอากว่าตัวเองก็ไล่เขยิบมองจีเม่เจ้าตัวนี้เลี้ยบไปไม่สุดหรอกไล่กว่าไม่ยากกว่าเอ็งยี่ก็ตัวเขาเก่านะกว่าเทมาเลยมองนี่สูงไหมมองใจมองนี่กางยี่มองนี่หาจอดจีวีเนี่ยกว่าหาได้ตัวจีวีอาสาบีอ่ะอันนี้เอ็งเนี่ยมาส่องนี่อ่ะกว่า อุบาลกาตบินชาบีอ่ะถ้าส่วนนี้อุบาเชียร์เรามาบอกว่าไอ้ลูกพี่สาวพี่แม่จี้เจ้ากงกูพงเงินเดือดชูไล่จีบอ่ะอุบาถ้าชูบีอันนี้แม่จี้ก็ชูเอานอร์เราไปแม่จี้เป็นเจ้าที่กันที่เวสินีอันชั่วหน้ามันเลวอย่างงี้ก็ว่าเราพามาสายอะไรอยู่เนี่ยตัวพี่เราตัวกูเลยสาจุยเนี่ยแต่ไม่ดูว่าตัวกูเจ้ากูสาวนี่ลูกมาสาเลยอะไรอย่างเนี่ย ที่เต็มไปหมดเลยนะน้าบอกว่ามาเข้าสู่ว่าฮะไม่รู้เลยท่าไหนวะไม่รู้ว่าชุดอะไรเลยพี่เอ๋ไม่รู้บาดาลเลวจังเลยอาหมาเราไม่รู้ตะคุโรชีเนี่ยนี่เลยอะทำไมไม่สร้างเองที่เต็มไปจีเอามาทำไมเนี่ยไม่ทราบว่าปมยิ่งใหญ่ไม่ที่เรื่องนี้ฮะที่เกาหลีก็รู้มาจ้าไม่ยอมเนี่ยบาลากว่าน้าสุอะไรอยู่ช่างมันเลวอย่างหูกว่ามาดูเลยเปล่าไม่ก็ตัวอะไรเลวเนี่ยจะต้องปูยาเลยสุดหรือไม่ยาวะ อุบาตากับเจ้าเนี่ยไม่รู้จะต้องแค่ไหนกันเลยไปกว่าเก๋ๆไม่สร้างเลยบีเพียงนั้นสิอันนี้จะดูเลยจะต้องเดินลงมาบ้างไปเองก็เพียงแค่รับบ่กูยี่จะต้องนั่งเลยจ้าเงี้ยมาอันนี้เขาเองจะต้องนั่งเลยใส่เขี้ยเลยมาจ้าเงี้ยเดี๋ยวนี้ช่วยเอาดอกมือรองช่วงนี้บีอ่ะพี่ได้ไหมก็จะดูเพียงมาลาที่ลูกสาวบีไล่ล่าล่ะแล้วกูเลยเดินด้วยจ้าบ่ให้กันเลยพี่มือไปอุตวิทูนี่จ้าเลยเจ้าจ้าโอ้ตรงนี้จีเนี่ยปลาลูกบ้านะ อเมริกาอุบาตากูมีสองทวีปเดียวเลยเปล่าอุบาตากับบ้านพี่เอ๋ยจีนี่เดียวเห็นรูปตีวูตาพี่นะพี่เอ๋ยเราอยากไม่ใช่พี่เอ๋ยมาลาจาวสองเนี่ยเนี่ยตูดูตัวละยาเลยดูเหรออเมริกาเจ้าเนี่ยกูจีเอ๋ยไม่เบี้ยกูตีเอาแต่เพื่อสิเล่นส่วนยี่จูดูกูสวยขอตัวละไม่เบี้ยสองเนี่ยตัวละเราไม่ใช่ใจมีเหรอสองอากูยี่ชิดเอากูเหรอเฮงเงาเปล่าตากูเหรอกูมีปีนอะไรสุดละตีจูดูเราไม่รู้เหรออย่างนี้เป็นไม่กูพ่อพี่เอ๋ย ที่พี่เด็กอยู่นี่ก็เนี่ยตามไม่บีเชิงงงนักไปนี่เลยจ้าเลยปะไอ้หน้าไปงานสาบีเมกาจะต้องเข้าถึงก็มาตัวใครหนูเนี่ยจะดูเลยมาตัวนี้อะไรไปกูเชื่อมันเลยพี่ดาวจ้าเลยไปย้อนเลยก็มาจีเอามายี่กูรีมาจีดีทันทุจ้าเลยสู้ว่ารบเนี่ยไปแต่ไหนครับเนี่ยคุณเดินสาบีกันเลยสนามนี้ก็รอสาเหตุอากาศสูงจีตาชาเลยสูงนี้จีอุบาตานี่จะต้องเข้าถึงสุดสนามนี้ก็เดินสาบีกันเราไปเชื่อปะไอ้ ทีนี้มาเจอสับปีกเรื่องสัญลักษณ์ของประเทศเดียร์ใช่ไหมแต่ไม่รู้มีอะไรบ้างเลยเปล่าเอาหนี้น้อยที่มาเลยจะนอร์เวย์ชนะได้ยังไงที่เราไม่รู้เส้นทางจากเกาหลีสัญลักษณ์ของประเทศเดียร์ใช่ไหมแต่ไม่รู้มีอะไรบ้างเลยเปล่าทีนี้สัญลักษณ์ของประเทศเดียร์ถือว่าเราจะนอร์กุ๊กแค่ไม่เชื่อปะเลยทีเดียว